안녕하세요 여러분. 유튜브 먹방을 올리고 있는 망구입니다. 제가 다름이 아니고 오늘부터는 조금 이제 먹방을 하면서 말도 좀 하고 이렇게 영상을 좀 제작해 보려고 하는데요. 말을 하면서 먹어줬으면 좋겠다는 그런 의견이 있어가지고 제가 이렇게 또 시도를 해보는 거니까 이전에 말이 없이 그냥 음식만 먹는 영상이 좋다거나 아니면 뭐 오늘처럼 이제 말을 하면서 먹는 영상이 좋다 이렇게 피드백이 있으시면 댓글에 남겨주시면 감사하겠습니다. 오늘 먹방은요, 간단한 자취생 먹방이라고 해야 될까요? 편의점에 파는 편의점 도시락, 그리고 열라면, 그리고 파김치, 그리고 소세지 이렇게 먹방 해보도록 하겠습니다. 그리고 꿀팁이 하나 있는데 뭐 다들 아시고 계시겠지만 컵라면을 맛있게 드시는 방법, 맛있게 먹는 방법은 물을 뜨거운 물에 넣고요. 3분 정도 딱 있다가 겉에 있는 비닐 포장지를 떼시고 전자레인지 1분 30초 정도 돌려서 드시면 훨씬 맛있는 라면을 드실 수가 있습니다. 국물이 쏙쏙 배거든요. 네. 근데 지금 굉장히 뜨거워서 먹어보도록 할게요. 제 페이보릿 컵라면의 소세지. 이 물티슈로 잡은 부분은 그 전자레인지에 소세지를 데우다 보니까 너무 뜨거워가지고 자실 못하겠더라고요. 그래서 물티슈로 이렇게 해놓은 거니까 이해 좀 부탁드리겠습니다. 원래 지금 파김치가 없었는데 파김치가 생겨가지고 너무 기분이 좋습니다. 화면에 이렇게 올려서 파김치에 뭐 라면은 뭐 말할 것도 없죠. 파김치는 길게 먹는 게 맛있는데 먹방 이런 걸 위해서는 좀 자기 잘라올 걸 그랬나 봐요. 너무 기네.
편의점에 도시락이 되게 많았는데 뭘 고를까 하다가 처음 먹어보는 거라서 이걸 골랐는데 영상적으로 보면 조금 더 반찬이 많은 그런 도시락을 살 걸 그랬나 봐요. 저녁들 맛있는 거 드셨나요? 매독할게요. 저 예전에는 공무원 준비생이었는데 방송 하기 전에 방송 유튜브 하기 전에는 공무원 준비생이었는데 그때는 진짜 도시락을 매일같이 먹었거든요. 그래서 사실 도시락이 너무 질려서 한 1년 넘게 거의 안 먹다가 뭐 최근에 좀 먹기 시작했는데 맛있네요. 간편하게 먹긴 제일 좋은 것 같아요. 역시 든든하기도 하고. 콘샐러드가 부위가 굉장히 어렵네요. 크기가 안 맞아가지고 숟가락이. 제가 여태까지 쇠숟가락으로 먹방을 진행을 했잖아요. 근데 막 이렇게 접시 긁히는 소리나 이런 거를 좀 안 좋아하시는 분들도 계시고 그래서 그런 피드백을 좀 받아가지고 나무 숟가락을 좀 긴급히 공수해왔습니다. 이것도요. 열라면 굉장히 오랜만에 먹는데 진짜 맛있네요. 여전히.
다들 예상하는 맛 아시죠? 말 필요 없네 그냥. 아 너무 맛있어. 여러분들은 어떤 컵라면하고 어떤 도시락 제일 선호하세요? 저는 예전에 공무원 준비할 때는 CU에서 정말 많이 먹었어요. 그 백종원님 도시락 나온 건 다 먹어보고 이래가지고. 면이 조금 남았을 때 저는 밥을 말도록 하겠습니다. 제 목소리를 크게 내고 싶긴 한데 크게 못 내는 이유가 사실 여러분들 뭐 먹방 소리에 집중하시는 분들도 계시고 이제 부모님이 다 주무시고 계셔가지고 깨면 두드러 맞거든요. 그래.
역시 맛있는 조합이네요. 오늘 먹방도 맛있게 감사히 잘 먹었습니다. 다들 구독하고 좋아요, 알람 설정, 댓글 많이 남겨주세요. 다음에 또 봬요. 아룡! 다들 끝난줄 아셨죠? 오늘은 특별히 후식도 준비했어요. 이거는 편의점에서 파는 모찌룰 케이크고요. 우유 한잔하고 같이 먹을게요. 이거는 좀 가까이서 보여드릴 수 있겠다. 짠 거 먹고 달달한 거 먹으니까 기분이 확 좋아져요. 아니 근데 앞에 먹었던 음식들보다 케이크 먹을 때 표정이 더 좋은 것 같은 거 기분 탓일까요? 이거 디저트 이 케이크 진짜 정말 맛있는 것 같아요. 이게 초코 맛도 있고 아마 딸기 맛도 있는 걸로 제가 알고 있거든요. 안에 보여드리면 이렇게 크림도 엄청 많이 있어요. 후식까지 잘 먹었습니다. 오늘 이렇게 좀 어떻게 뭐 말하는 게 좀 마음에 드셨는지 모르겠지만 이전 영상과 비교해 보시고 어떤 게 더 좋다라는 댓글도 남겨주시면 너무너무 감사할 것 같습니다. 날씨가 많이 추워졌으니까요. 독감 조심하시고 옷 따뜻하게 입고 다니시고 저는 또 다음 먹방으로 찾아뵐게요. 여러분 감사합니다. 아룡.